채대리입니다. 오늘은 중요한 연통 설치 방법에 대해서 알려드리려고 합니다. 보통 수직 설치와 벽면 설치 이렇게 두 가지로 나뉘는데요. 이 두 가지 설치법이 어떻게 다른지 설명해 드리려고 합니다. 먼저 거의 70% 정도로 많이 설치되는 수직 설치인데요. 사진으로 보시는 것과 같이 실내 검정색 연통도 수직, 지붕을 뚫고 나서 외부 연통도 수직으로 설치되었을 때를 수직 설치로 봅니다. 내부에서 이격거리가 안 맞아 실내 엘보우 연통을 쓰는 경우도 있고 외부에서 이렇게 엘보우를 쓰는 경우도 있습니다. 다 모두 수직 설치에 해당됩니다. 또한 내부 현장이 이렇게 1층 단층이거나 오픈 천장일 경우가 있고 외부 현장은 이렇게 지붕 위에 올라가거나 평슬라브에 쭉 올라가게 나온 현장들이 있습니다. 이 현장들 모두 다 수직 설치에 해당됩니다. 방금 보여드린 예시 사진들 현장이 수직 설치라고 생각하시면 됩니다. 벽난로 업체들이 이렇게 수직 설치를 하는데요. 모든 회사가 다 다른 연통, 다른 방식으로 설치를 하니 수직 설치도 어떤 식으로 하는지 살펴보시는 게 가장 좋습니다. 저희 스프라 벽난로는 미국산 연통을 사용하고 있고 연통을 지붕에서 견고하게 잡아주는 방식으로 설치를 합니다. 벽난로가 있고 벽난로를 놓고 그 위에 연통을 꽂아 벽난로가 연통에 온 무게를 지탱하는 방식으로 설치하는 회사도 있습니다. 벽난로가 연통을 지탱하는 것보다 지붕에서 견고하게 연통을 잡아주는 것이 훨씬 더 튼튼하겠죠? 수직 설치가 벽난로 설치법에서 가장 기본적인 설치법이지만 어떤 연통을 사용하는지, 연통을 지탱하는 방식이 어떤 건지, 또한 현장 상황을 많이 접해온 베테랑 시공팀인지에 따라서 안전성과 견고한 설치가 차이가 납니다. 이 부분은 나중 영상에서 더 자세하게 말씀드릴게요. 그럼 다음에는 벽면 설치에 대해 말씀드릴게요. 고객님께서 외관상 지붕을 뚫기 싫어서 벽면으로 설치를 원하시거나 현장 상황이 수직으로 뚫기 어려울 때 벽면 설치를 해야 하는데요. 벽면은 위 사진처럼 실내에서 90도 엘보우를 사용해서 연통이 꺾어져서 벽 바깥으로 나온 다음에 외부에서 이렇게 연통이 가로 직선으로 나가 T연도를 사용하여 90도 꺾어서 올라가서 설치가 됩니다. 벽면 설치는 이중 연통이 무겁기 때문에 특히나 벽에 지지하는 자재들이 견고하고 튼튼하고 고품질의 것을 사용해야 합니다. 저희 스프라 벽난로는 T소프트 브라켓과 벽 브라켓을 사용해서 견고하게 설치합니다. 이렇게 쭉 위로 올라가서 설치되는 것이 벽면 설치이고요. 이 연통은 옆에 벽면보다 위에까지 올라가야 하기 때문에 2층 집인데 1층 집에 설치하려고 하시는 분들은 반드시 연통이 2층 지붕보다 더 위까지 올라가야 합니다. 밖에서 엘보우를 써야 되는 현장은 위 사진처럼 처마가 튀어나왔을 때 외부 엘보우를 사용해서 설치를 합니다. 연통을 좀 더 빼서 수직으로 쭉 올리는 경우도 있지만 처마가 많이 튀어나와 있으면 이중 연통이 무거운 만큼 벽과 연통이 가까운 게 좋기 때문에 외부 엘보우를 사용해서 견고하게 설치하는 현장들이 많습니다. 방금 말씀드린 현장들이 바로 벽면 설치라고 하는 것이고 현장 상황에 따라서 내부, 외부 엘보우들이 추가로 사용될 수 있습니다. 자, 그럼 수직 설치와 벽면 설치 구분이 쉽게 가시나요? 오늘은 벽난로 연통 설치 방식에 대해 설명을 드렸는데요. 궁금하신 점이 있으시면 댓글 달아주시면 답변도 해드립니다. 연통에 대해서는 말씀드릴 게 너무 많아서 연통 시리즈로 또 많은 정보 알려드리려고 합니다. 그럼 오늘도 좋은 하루 되시고 구독과 좋아요 눌러주세요. 감사합니다.